통닭의 전성시대를 열어젖힌 장작구이 통닭. 제2의 전성기가 도래했습니다. 되게 노릇노릇하게 구워졌다. 오, 찹쌀인가? 이거? 찹쌀로 속을 꽉 채운 건 꼭 삼계탕에서 차용한 것 같죠? 생긴 게 아주 예술입니다. 껍데기가 맛있어요. 네, 맞습니다. 베이징 독도의 껍데기가 맛있어요. 예, 예. 신성록 씨는 입이 이토록 큰데 이 입으로 장작구이 통닭 영접이라니. 아이고, 오죽 맛날까요? 부디 오감으로 즐겨보시기 바랍니다. 이 참나무 향이 느껴져요? 네, 느껴집니다. 분명하게. 여기 닭가슴살 같은데 이쪽이. 훈연 고기, 인류가 원초적으로 사랑하는 맛. 이 닭의 껍질을 지금 너무 이 바삭바삭한 거 오랜만에 먹어봐. 그래요? 아, 껍질 맛을 아는구나. 기름이 주는 자유의 맛. 껍질이 바삭바삭하게 튀긴 것 같은데 기름이 있어야지 고소한 맛이 확 배가가 돼요. 예, 예. 닭은 사람들마다 선호하는 부위가 확연히 갈리는데요. 오죽하면 닭다리를 두고 눈치 싸움까지 하겠습니까? 이 집 닭다리는 쫄깃하면서도 부드럽더군요. 게다가 다행히도 신성록 씨는 날개파, 아니 껍질파고요. 껍질 진짜 맛있네, 껍질. 아니 내가 먹을 껍질 다 없어졌어. 형님도 아니 껍데기 많이 먹어. 여기 껍데기 있네. 그럼 그 맛있는 껍데기를 한번 싸가지고 기가 막히게 껍데기만 벗겨낸다. 해갖고 이거 밥이랑. 찹쌀을 해가지고 야, 김처럼 밥에 싸먹는 닭껍질이라니 한 차원 다른 아이디어네요. 정말 자유의 맛입니다. 사장님 여기 껍데기만 안 팔아요? 이번엔 닭 가슴살을 들어보죠. 비계 하나 없이 살이 옹골찬 가슴살은 백숙이나 삼계탕 때 대접받는 것과는 달리 굽거나 튀기면 흔히 퍽퍽살로 불리며 호불호가 나뉘는 부위죠. 난 사실 닭고기는 별로 안 좋아해요. 그러세요? 근데 이 집 건 맛있네. 선생님 저는 지금 닭가슴살 많이 먹어 닭 혐오 수준에 왔는데 오늘 이렇게 이렇게 껍질까지 있는 거 먹으니까 사실 좋아지고 있습니다. 진짜 닭 가슴살의 지상 낙원 샹그릴라네요. 다시 장작구이 닭이 유행할지도 모르겠다. 살은 이렇게 두꺼운데 살코기가 진짜 부드럽긴 부드럽다. 예. 저는 뭐 수비드 된 것만 이제 사서 먹어봤는데 이렇게 구워도 뭐 그렇게 퍽퍽하지 않고 좀 부드럽게 느껴지네요.